الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المبعوث رحمة للعالمين، وعلى آله وصحبه ومن والاه. أما بعد. އާދެ، އަޅުގަނޑުމެން އިސްލާމީ މުޖުތަމަޢުތަކަށް ބަލާލާއިރުގަ، އިސްލާމީ މުޖުތަމަޢުތަކުގެ ތެރޭގަ ކޮންމެ މުސްލިމަކުވެސް ވަރަށް ހިތާމަ ކުރާ ކަހަލަ މަންޒަރުތަކެއް އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން އެބަދޭ. އިސްލާމީ މުޖުތަމަޢުތަކުގެ ތެރޭގަ ތަފާތު އެކިއެކި ފިތުނަތައް އުފެދެމުން އެބަ އާދޭ، ނުވަތަ އެފަދަ ކަންތައްތައް ގިނަވަމުން އެބަ އާދޭ. އާދެ، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި އިސްލާމީ ކުޑަކުޑަ ވަޠަނަށް ބަލާލާއިރުގަވެސް، މި ވަޠަނުގެ ތެރޭގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ވަރަށް ގިނަ ކަންތައްތައް ވަރަށް ގިނައިން ފެންނަމުން އެބަދޭ. އާދެ، މި ކަމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ އަޅުގަނޑުމެން އިސްލާމީ އުޞޫލުތަކާ ދުރަށްދާން މަސައްކަތްކުރުން. އާދެ، އަޅުގަނޑުމެންނަށް އިސްލާމީ އުޞޫލުތަކާ ދުރުކުރުމަށް ރާވާގެން ބަޔަކު ކުރާ މަސައްކަތްތަކުގެ ނަތީޖާ، އޭގެ އަސަރު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުން ފެންނަމުން މިދަނީ. އާދެ، މި ދެންނެވި ކަންތައްތަކުގެ ތެރޭ މިހާރަކަށް އައިސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ ފެންނަމުންދާ ވަރަށް ބޮޑު ފާފައެއް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާ ވަރަށް ބޮޑު ކަމެއް. މީސްތަކުންގެ ފުރާނައިން އެއްވެސް ކަހަލަ ބެލުމެއް ނެތި، އެމީހުންގެ ފުރާނަ އަތުލާގަތުމަށްޓަކާ މަސައްކަތްކުރުން ނުވަތަ މީސްތަކުންގެ ލޭ އެއްވެސް ކަހަލަ ބެލުމެއް ނެތި ދުއްވާލަން މަސައްކަތްކުރުން. މީސްތަކުންގެ ނަފްސަށް އެއްވެސް ކަހަލަ ބެލުމެއް ނެތި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރިކޮށްފައިވާ ނަފްސުތައް ޤަތުލުކުރުމަށް ފަސްނުޖެހި، ބައެއް ޒުވާނުން އަޅުގަނޑުމެންގެ ތެރޭ މިކަންކަމާ ކުރިމަތިލަމުންދާތަން މީ ހަގީގަތުގަ ވަރަށް ހިތާމަހުރި ކަމެއް. އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ ވާހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިވާ ކަންތައްތަކު އަޅުގަނޑުމެން ވަރަށް ބަރާބަރަށް ހިފަހައްޓަން ޖެހޭ. ހަމައެފަދައިން އެއިލާހު ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވެ ރައްކާތެރިވާން ޖެހޭ. އާދެ، އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، މީހެއްގެ ނަފްސު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ނުވަތަ ޙަރާމް ކުރައްވާފައިވާ ނަފްސެއް ޤަތުލު ކުރުމަކީ ކިހާ ނުބައި ކަމެއްތޯ؟ ބައްލަވާ، އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ ސޫރަތުލް ފާތިޙާއިން ފެށިގެން ސޫރަތުން ނާސިއާ ހަމަޔަށް ބެލިކަމުގަ ވީނަމަވެސް، އެ ފާފަޔަކަށް ނުވަތަ އެ ކަމަކަށް މިހާ ގިނަ ގުނަ ޢަޛާބުތަކެއް ތަރުތީބު ކުރައްވާފައިވާ ކަމެއް އަޅުގަނޑުމެންނަށް ނުފެނޭ، މީސްތަކުންގެ ނަފްސު ޤަތުލު ކުރުން ފިޔަވާ. އެއިލާހު މި އާޔަތުގަ ބަޔާން ކުރައްވަނީ، ومن يقتل مؤمنا متعمدا، މުއުމިނަކު ގަސްތުގަ މަރާލާފި މީހާ، فجزاؤه جهنم، އޭނަގެ ޖަޒާއަކީ ނަރަކައެއް. އެއިލާހު ބަޔާން ކުރައްވަނީ އޭނަގެ ޖަޒާއަކީ ނަރަކައެއް. އޭނަ ދާން އޮތް ތަނަކީ ނަރަކައެއް. خالدا فيها، ހަމައެކަނި އެތަނަށް ދާން އޭނަ އެތަނަށް ގޮއްސަ އަންނަ ވާހަކައެއް. އެތަނަށް އޭނަ ދެމިއޮންނާނެ ވާހަކައެއް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ. وغضب الله عليه، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ކޯފާލައްވާނެ ވާހަކަ. ބައްލަވާ، ނަރަކަޔަށް ވެއްދެވުމަކީ އެ އިލާހުގެ ކޯފާ އޭނައަށް ހައްގުވެގެންވާ ކަމުގެ ޢަލާމާތެއް ނުވަތަ އޭގެ ދަލީލެއް. އެހެންނަމަވެސް އެ އިލާހު ވަކިން ބަޔާން މި ކުރައްވަނީ، وغضب الله عليه، އެ އިލާހު އޭނައަށް ކޯފާލައްވައޭ. އަދި އެވަރަކުން ވެސް އެ އިލާހު ނުފުއްދަވާ. ولعنه، އަދި އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ އިލާހުގެ ރަޙްމަތުން ބޭރު ކުރައްވާނެ. އަދިވެސް ބަޔާން ކުރައްވަނީ، އަދި ބޮޑު ވޭން ދެނިވި ޢަޛާބު އޭނައަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފައިވާ. ބައްލަވާ، މި ތަފާތު އެތައް ގިނަ އެކި ވައްތަރުގެ ޢަޛާބުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަމަށް ކަނޑައަޅުއްވާފަ މިވަނީ މިކަމުގެ ނުބައިކަމުން، މިކަމުގެ ނުރައްކާތެރިކަން ބޮޑުކަމުން. އިސްލާމީ މުޖުތަމަޢުތަކުގަ މިފަދަ ކަމެއް ހިނގާފިކަމުގަ ވާނަމަ، އޭގެ ނުރައްކާތެރިކަން ބޮޑުކަމުން. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يزال المؤمن في فسحة من دينه ما لم يصب دما حراما، أو كما قال عليه الصلاة والسلام. ކަލޭފާނު ބަޔާން ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ލެއެއްގައި މުސްލިމު މީހަކު ނުޖެހޭ ކަމުގަ ވާނަމަ، މާނަޔަކީ އެއިލާހު ޙަރާމް ކުރައްވާފައިވާ ނަފްސެއް، ނަހީ ކުރައްވާފައިވާ ނަފްސެއް ޤަތުލު ނުކުރާހާ ހިނދެއްގަ އޭނަ އިސްލާމް ދީނުގެ ދާއިރާގެ ތެރޭގަ ހުންނާނެ ވާހަކަ. އެހެންކަމުން މީސްތަކުންގެ ނަފްސުތައް ޤަތުލު ކުރުމަކީ ނުވަތަ އެބައިމީހުންގެ ނަފްސުތަކަށް ޙަމަލާ ދިނުމަކީ، ޤަތުލު ކުރުމަށް މަސައްކަތް ކުރުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ ކަމެއް. އެއިލާހު މިކަމަށް، މިކަން ނަހީ ކުރެއްވުމަށްޓަކާ، އެއިލާހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަމަށް އޮތް މަގުތައް ވެސް ބަންދު ކުރައްވާފައިވޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من حمل علينا السلاح فليس منا." އަހަރެމެންގެ މީހެއްގެ މައްޗަށް، މުސްލިމުންގެ ތެރެއިން މީހަކު އަނެއް މުސްލިމަކަށް އެއްވެސް ކަހަލަ ހަތިޔާރެއް ދިއްކޮށްލާފި ކަމުގަ ވާނަމަ، ރުޅިއައިސްގެން ނަމަވެސް އަދި ސަމާސާއެއް ކަމުގަ ވީނަމަވެސް، މިކަމުގެ ސަމާސާއެއް ވެސް ކުރެވޭކަށް ނެތް. އޭނައަކީ އަހަރެމެންގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ. އެހެންކަމުން މި މަގުތައް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ މިވަނީ ބަންދު ކުރައްވާފަ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ވަރަށް އާދައި ކަމެއް ކަމުގަ މިހާރު ހަދާގެން މިއުޅެނީ. ހަމަ ކިރިޔާ އަޅުގަނޑު ހިތްހަމަ ނުޖެހޭ އިރަށް އަޅުގަނޑު މިވީ އަޅުގަނޑު ހިތްހަމަ ނުޖެހޭ މީހާގެ ފުރާނަ ދުއްވާލަން މަސައްކަތް ކުރަން. މިކަމުގެ ނުރައްކާތެރިކަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން އެބަ ޖެހޭ. އެހެންކަމުން އަޅުގަނޑުމެން މިކަންކަމުން ތައުބާވެ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހެޔޮމަގަށް ރުޖޫޢަވާން. އެހެން ނޫނީ އަޅުގަނޑުމެންނަކީ އާޚިރަތް ދުވަހު ވޭންދެނިވި ޢަޛާބު ލިބިގެން ދާނެ ބައެއްކަމުގަ ވުމަކީ ދުރުކަމެއް ނޫން. އެހެންކަމުން މިކަމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ބޮޑަށް ވިސްނާ، މިކަމުން ނުބައިކަން އަޅުގަނޑުމެން ހިތަށް ގެނެސް، މިކަމުން ސަލާމަތްވުމަށް މަސައްކަތް ކުރުމަށް ވަޞިއްޔަތް ކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.